최근 허영만의 백방이행 거제편 보고 여긴 가봐야겠다 하고 다녀온 여기는 제 갈치도 때문에 제주도 멀리 갈 필요가 전혀 없어요. 무려 1m 넘는 길이에 어른 손바닥만큼 두툼한 통갈치구이가 나오는데 살이 워낙 통통하고 촉촉해서 입에 넣는 순간 샤르르 녹아내려요. 여기서 끝이 아닙니다. 갈치조림은 가시하는 없는 순살 갈치라 달콤 칼칼한 양념을 숟가락으로 쓱 떠서 흰밥에 쓱쓱 비벼 먹으면 눈이 저절로 감겨요. 솔직히 이렇게 부드러운 갈치조림 또 있을까 싶네.